যে মানষে জোহরর আগে চাইর রেকাত, বাদে চাইর রেকাত নমাজ পড়বো, এর লাগি আল্লায় জাহান্নামর আগুনরে হারাম করি দিবা। রসুলুল্লায় ফরমাইতা, আর আমি কইলাম, জোহরর আগে বাদে ইতা যেটা সুন্নত, ইতা অইলো গিয়া মুল্লাইন্তর বানাইল। আশা করি ইমান কতখান থাকবো না থাকবো আপনারার বিবেচনাত দিলাইলাম। রসুলুল্লাহর হাদিস মুসনদে আহমদ শরীফর মধ্যে এবং সুনানে আরবার মধ্যে এই হাদিসটা আছে। সুনানে আরবা মানে তিরমিজি, নাসাই, আর কিতা, আবু দাউদ, ইবনে মাজাহ। ইটার নাম অইলো সুনানে আরবা। আর আছে মুসনদে আহমদও। এর চাইতে শক্তিশালী আর দলিল দেওয়ার দরকার নাই। আল্লায় তান বন্দারে জান্নাতো দেওয়ার লাগি, জান্নাতো ফাটাইবার ভর্তুকি দেওয়ার লাগি আল্লায় নফলরে কাইল কিয়ামতর দিন খাড়া করবা। ফরজ যত রাকাত নষ্ট অইছে, অত রাকাত নফল দিয়া ভর্তুকি দিয়া বন্দারে আল্লায় জান্নাতো ফাটাইবা। জুরে জুরে কইন সুবহানাল্লাহ। ইতা মুল্লাইন্তর বানাইল না রসুলুল্লাহর বানাইল? জুরে কউক্কা, মুল্লাইন্তর বানাইল না রসুলুল্লাহর বানাইল? যে মানষরে নফল নমাজ তনে সরাইতো চায়, সুন্নত তনে সরাইতো চায়, বালা কাম তনে যে সরায়, এ মানুষ নামের শয়তান নি না শয়তান নায়? কোরআন শরীফো আছে, মিনাল জিন্নাতি। আমার যে উম্মতে দৈনন্দিন 12 রাকাত সুন্নত নমাজ পড়বো, দৈনন্দিন ফজরর নমাজত ফরজর আগে দুই রাকাত, জোহরর নমাজর আগে চাইর রাকাত, বাদে দুই রাকাত, চাইর আর দুইয়ে ছয় আর দুইয়ে, মাগরিবর বাদে দুই রাকাত, এশার বাদে দুই রাকাত, আটে আর চাইরে। যে মানষে 12 রাকাত সুন্নত নমাজ পড়বো, আল্লায় ই মানষর লাগি জান্নাতর ভিতরে এখান ঘর বানাইয়া রাখবা। শুধু তা নায়, খেয়াল করা নি, আমার ভাই খেয়াল করউক্কা, শুধু তা নায়, ওয়াক্তে ওয়াক্তে সুন্নত নমাজর ব্যাপারে আমার রসুলুল্লায় উৎসাহিত করছইন। আমার রসুলুল্লায় ফরমাইন, "من صلى أربعا قبل الظهر وأربعا بعدها حرمه الله على النار." যে মানষে জোহরর ফরজর আগে চাইর রাকাত আর ফরজ বাদে চাইর রাকাত নমাজ পড়বো, আল্লাহ রব্বুল আলামিনে তার উপরে দুজখর আগুনরে হারাম করিয়া দিলাইবা। যে আসরর নমাজর আগে চাইর রাকাত সুন্নত পড়বো, আল্লায় তার উপরে দয়ার নজর রাখবা। আলাদা আলাদা ফজিলত আছে। আর ফজিলত কিতা? বুলে, যত ফরজ নমাজ বেড়াছেড়া টাল্লা বাল্লা খাইয়া নষ্ট অইগেছে, অউ যত সুন্নত আর যত নফল শবে বরাতর রাইত যে পড়ছিলা 10 রাকাত, 20 রাকাত, তা পড়ছইন নি না পড়ছইন না? এখন মেসাব অকলে দরজা তালা মারি দিন, আগে মারতা উঠতা না, মাতইন না? নফল নমাজ এশরাক পড়ছইন, আওয়াবিন পড়ছইন, তাহাজ্জুদ পড়ছইন, সালাতুত তসবিহ পড়ছইন, ইস্তেখারার নমাজ পড়ছইন, সালাতুল হাজত পড়ছইন, যত নমাজ, যত নমাজ, যত নমাজ পড়ছইন, আমার আল্লায় দয়া পরবশে কইবা, "ও ফিরিস্তা অকল, আমার বন্দার যত রাকাত ফরজ নমাজ নষ্ট অইছে, দেখো নফল নমাজ দিয়া বদলিয়া দিয়া যুদি হক আদায় অইযায়, অত রাকাত অইযায়, তে ফরজর হিসাব আমার বন্দার উপরে ছাড়ি দেও।" ভর্তুকি, সরকারি ভর্তুকি, সরকারি আছে না? প্রকল্প বাস্তবায়ন করতে সরকারে ভর্তুকি দিয়া করে। আল্লায় তান বন্দারে জান্নাতো দেওয়ার লাগি, জান্নাতো ফাটাইবার ভর্তুকি দেওয়ার লাগি আল্লায় নফলরে কাইল কিয়ামতর দিন খাড়া করবা। ফরজ যত রাকাত নষ্ট অইছে, অত রাকাত নফল দিয়া ভর্তুকি দিয়া বন্দারে আল্লায় জান্নাতো ফাটাইবা। জুরে জুরে কইন সুবহানাল্লাহ। ইতা মুল্লাইন্তর বানাইল না রসুলুল্লাহর বানাইল? জুরে কউক্কা, মুল্লাইন্তর বানাইল না রসুলুল্লাহর বানাইল? যে মুল্লায় কয় সুন্নত, ইতা মেড ইন মোল্লা। ই মোল্লাটা অইলো কুনু না কুনু একটা শয়তানর মেড। যে মানষরে নফল নমাজ তনে সরাইতো চায়, সুন্নত তনে সরাইতো চায়, বালা কাম তনে যে সরায়, এ মানুষ নামের শয়তান নি না শয়তান নায়? কোরআন শরীফো আছে, মিনাল জিন্নাতি। কথা বুঝছইন তো? এরলাগি বাবা অকল, ভাই অকল, খালি দাড়ি, টুপি, পাঞ্জাবি, সুন্দর ফিটফর, ভাইরাস, তা দেখিয়া কথা হুনইন না যেন। রসুলুল্লাহর হাদিস মুসনদে আহমদ শরীফর মধ্যে এবং সুনানে আরবার মধ্যে এই হাদিসটা আছে। সুনানে আরবা মানে তিরমিজি, নাসাই, আর কিতা, আবু দাউদ, ইবনে মাজাহ। ইটার নাম অইলো সুনানে আরবা। আর আছে মুসনদে আহমদ। এর চাইতে শক্তিশালী আর দলিল দেওয়ার দরকার নাই। যে মানষে জোহরর আগে চাইর রেখাত, বাদে চাইর রেখাত নমাজ পড়বো, এর লাগি আল্লায় জাহান্নামর আগুনরে হারাম করি দিবা। রসুলুল্লায় ফরমাইতা, আর আমি কইলাম, জোহরর আগে বাদে ইতা যেটা সুন্নত, ইটা অইলো গিয়া মুল্লাইন্তর বানাইল। আশা করি ইমান কতখান থাকবো না থাকবো আপনারার বিবেচনাত দিলাইলাম। আমি আমার কথা লম্বা করিয়ার না, আল্লায় আমরারে সকাল সন্ধ্যায় তসবি পড়ার তৌফিক দিতা, জিকিরর মজলিসো বইবার তৌফিক দিতা, আল্লার মহব্বতে আল্লার মায়ার বন্দা অকলর কাছাল অইবার তৌফিক দিতা, মহব্বত করার তৌফিক দিতা। যদি আপনে আমি আল্লার মায়ার বন্দা অকলর কাছাল অইতাম পারি আর যেতা কইন ইতা মানতাম পারি, ইনশাআল্লাহুল আজিজ হাশরো তারার লগে আমরার ওই